한여름 가려고? 어 좋아한다! 한여름 다시 좋아지기 시작했어 진심이야 내일 아침에 술 깨면 후회할 것 같은데 지금은 술 취했으니까 그냥 말해버리는 게 좋겠어 좋아해 한여름 한 가지 깨달은 게 있는데 예전에 내가 너 좋아한다고 생각했던 거 다 가짜야 가짜 왜냐면 왜냐면 그때는 이렇게 아프지 않았으니까 그때는 이렇게 애틋하지도 않았고 이렇게 간절하지도 않았고 이렇게 괴롭지도 않았어 네가 아무리 괴롭다고 말해도 난 그게 이해가 안 갔다 근데 이제 알겠어 더 많이 좋아한 사람이 괴롭다는 거 아 겪어보니까 이거 완전 지옥이네 지옥이야 하얀 고생하 아 아 아 아 다음 영상에서 만나요.